Hi friends, welcome back to our channel. Today wanted recipe ginger garlic soup. Present వర్షాకాలంలో ఇలా సూప్ చేసుకొని తాగితే మన హెల్త్ కి చాలా మంచిది. టేస్ట్ అయితే చాలా ఘాటుగా స్పైసీగా ఉంటుంది. కోల్డ్ నుంచి కాఫ్ నుంచి మంచి ఉపశమనం ఇస్తుంది. ఇలా ట్రై చేయండి. ముందుగా ఇలా చేసి తీసుకోవడం వలన మనకు ఇమ్యూనిటీ పవర్ చాలా మెరుగుపడుతుంది. తయారీ విధానం ఎలాగో చూపిస్తానో చూడండి. ఇప్పుడు ముందుగా నేను రోళ్ళు తీసుకొని అందులో పొట్టు తీసుకున్న వెల్లుల్లి రెబ్బలను ఒక 8 దాకా వేసుకొని అల్లం ముక్కలను వేసి బాగా కచ్చాపచ్చాగా దంచుకుంటున్నాను. మీకు కావాలంటే మిక్సీ జార్లో కూడా వేసుకోవచ్చు ఫ్రెండ్స్. మీకు ఏది అవైలబుల్లో ఉంటే అలా చేసుకోండి. చూసారా, మనం కొంచెం కచ్చాపచ్చాగా దంచుకున్నాను అన్నమాట. ఇప్పుడు ముందుగా ఒక పాన్ పెట్టి అందులో 1 టేబుల్ స్పూన్ వరకు గీ యాడ్ చేస్తున్నాను. ఇప్పుడు ముందుగా దంచుకున్న జింజర్ గార్లిక్ పేస్ట్ని యాడ్ చేస్తున్నాను. అది రా స్మెల్ పోయేంత వరకు ఫ్రై చేసుకోండి. గీ లేకపోతే ఆయిల్ కూడా యూస్ చేసుకోవచ్చు. ఇందులో సన్నగా తరిగిన, చూసారు కదా, ఈ సైజులో తరిగిన క్యారెట్ ముక్కల్ని యాడ్ చేస్తున్నాను. మీకు క్యారెట్ అనేది పూర్తిగా ఆప్షనల్ అండి. క్యారెట్ ఆయిల్లో ఫ్రై అయిన తర్వాత 1.5 గ్లాస్ వరకు వాటర్ని యాడ్ చేస్తున్నాను. అందులో టేస్ట్కి సరిపడా సాల్ట్ని యాడ్ చేస్తున్నాను. ఇప్పుడు ముందుగా ఒక 2-3 టేబుల్ స్పూన్ వరకు కార్న్ ఫ్లోర్ తీసుకొని వాటర్లో మిక్స్ చేసుకుందాం. మిక్స్ చేసుకున్న వాటర్ని తీసి పక్కన పెట్టుకుందాం. ఇప్పుడు రోల్ తీసుకొని 1 టేబుల్ స్పూన్ వరకు మిరియాలు తీసుకొని దంచుకుంటున్నాను. ఇందులో ఈ రోల్లో ముందు మనం జింజర్ గార్లిక్ పేస్ట్ దంచాం కదా, కాబట్టి మనకు పెప్పర్ అనేది కొంచెం స్మూతీగా వచ్చింది. చూసారా, ఇప్పుడు పెప్పర్ పౌడర్ని సూప్లో యాడ్ చేస్తున్నాను. సూప్లో బాగా మిక్స్ చేసుకుందాం ఫ్రెండ్స్. ఇప్పుడు ముందుగా రెడీ చేసి పెట్టుకున్న కార్న్ వాటర్ని యాడ్ చేస్తున్నాను. మనకు కార్న్ వాటర్ వేయడం వలన సూప్ అనేది చాలా థిక్గా వస్తుంది ఫ్రెండ్స్. ఇందులో సన్నగా చాప్ చేసుకున్న కొత్తిమీరని వేస్తున్నాను. వేసి స్టవ్ ఆఫ్ చేసుకుందాం బాగా బాయిల్ అయిన తర్వాత. ఇప్పుడు 2-3 నిమిషాల పాటు మీడియం ఫ్లేమ్లో సూప్ని బాగా మరిగించుకోవాలి ఫ్రెండ్స్. మనకు సూప్ అనేది చాలా థిక్గా అయ్యేంత వరకు మీకు ఏమాత్రం థిక్గా ఉంటే సరిపోతుందో అంతవరకు బాయిల్ చేసుకుంటే సరిపోతుంది. 3 నిమిషాల తర్వాత జింజర్ గార్లిక్ సూప్ ఆల్మోస్ట్ రెడీ అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసి సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకుందాం. చూసారా, ఎంతో టేస్టీగా ఉండే జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. దీన్ని కొత్తిమీరతో గార్నిష్ చేసుకొని సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. ఇది స్పైసీగా ఘాటుగా ఉంటుంది. మనకు అల్లం వెల్లుల్లి మంచి ఉపశమనం ఇస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ like, share and subscribe my channel. Bye bye. See you soon.